안녕하십니까. 저는 경락혁명가이며 리코드 의술을 발명한 명예이학 박사 이홍재입니다. 이번 강의는 12번째로 혁명경락의 내용을 인용해서 기존 경락의 기원과 경락혁명의 이유에 대해서 계속해서 규명하겠습니다. 여러 차례 말씀드린다마는 BC 200년, 지금부터 약 2200년 전에 중국에서 황제내경 소문 영추라는 저술이 편찬돼서 세상에 출현합니다. 저는 이 황제내경 영추의 구침 12원에서 제시하는 서문에 주목하고 있는 겁니다. 저는 영추 구침 12원의 서문을 그 당시에 의학혁명의 시도였다고 보고, 그 의학혁명은 성공해서 약 2200년이 흐르는 지금까지 한의라는 이름으로 세계적으로는 현재는 TCM이라고 그럽니다. Traditional Chinese Medicine. 전 세계를 지금까지 석권하고 있습니다. 그런데 저는 이제 Traditional Chinese Medicine, 중대한 결함이 있다, 치명적인 결함이 있다고 보고 그것을 규명해서 설명하는 강의를 계속하고 있는 겁니다. 그리고 저는 이것을 잘못된 학문의 결함은, 특히 의학에 있어서의 잘못된 학문의 결함은 반드시 규명해서 바로잡아야 된다. 그래서 저는 경락혁명을 주창하고 있습니다. 제가 제시하는 경락혁명의 이유와 그 내용에 대해서 자세하게 규명을 하고 있습니다. 오늘은 이 사라진 이자, 한방의학에서 증발돼 버린 이자에 대해서 자세히 함께 규명을 하려고 그럽니다. 그 당시라는 것은 BC 200년 당시를 말씀드립니다. BC 200년 당시에 중국은 아마도 세계 역사에서 이렇게 격변하던 역사 현장이 흔치 않았을 거라고 저는 생각합니다. 이 기원전 200년 당시에 중국은 천하통일이라는 전대 미문에 그야말로 획기적인 사건이 계속해서 연출됩니다. 간단하게 축약해서 설명드리면 진나라의 진시황에 의한 천하통일. 그런데 이 진시황이 천하통일을 한 후에 집권을 오래 하지 못합니다. 한 10여 년. 그 10여 년 후에 진시황이 죽고 그 뒤를 이어서 대단한 혼란이 야기되죠. 그 혼란 와중에서 초나라의 항우라는 영웅하고 한고조 유방이라는 영웅하고 격돌을 해서 결국은 유방이라는 분이 한나라를 건국하게 되고, 그것이 500년 가깝게 이렇게 유지가 됩니다. 그런 역사의 시발이 BC 200년 기점으로, 그리고 이제 중요한 것은 뭐냐면 그 BC 200년에 이런 혼란의 와중에서 한나라가 설립된 그 직후에, 건국된 그 즈음에 황제내경 영추가 출현하는 것이고, 그 영추가 출현한 이후에는 한나라 의학이라는 한의학이 출현합니다. 그리고 그것이 지금까지 2200년이 지나는 지금까지 그 한나라의 한의학이 유지되면서, 저는 개인적으로 황제내경 영추의 구침 12원에서 제시했었던 그 서문의 첨석과 독약을 없애기 위해서 미침으로 사용하고자 한다는 이 서문이 저는 당시에
의학혁명을 선포한 것이라고 보고 그 의학혁명은 성공해서 지금까지 2000년 동안 내려오고 있다. 성공한 의학혁명이었다고 저는 인정을 합니다. 그리고 2200년이 지난 지금 그 당시 황제내경 영추에서 제시했었던 침술은 침술 이론과 경락 이론에서 치명적인 결함이 있다. 저는 그것을 혁신해서 바로잡지 않으면 안 된다라고 주장하는 겁니다. 그리고 오늘 강의는 그 중에서 혁신하지 않으면 안 되는 경락 중에서 첫 번째로 저는 인간의 신체에는 이자라는 장기가 있는데 그 이자를 기존의 한방의학에서는 췌장이라고 그러죠. 췌장. 그런데 저는 췌장을 인정하지 않고 우리 고유의 장기 명칭인 이자라고 수정해서 제안하는 겁니다. 이 이자는 대한민국의 젊은 분들은 우리 고유의 장기 명칭인 이자라고 장기 이름을 잘 모를 거예요. 예를 하나 들어볼까요? 여기 있는 심장은 염통이라고 그러죠. 염통이 우리말입니다. 여기 양쪽에 있는 이 장기는 폐라고 그러죠. 호흡하는 폐. 이 폐는 허파입니다. 그리고 위라는 것은 밥통이고요. 그리고 밥통 뒤쪽에 지금 제가 문제 제기하는 췌장이라는 장기, 그것은 한방의학에는 증발돼서 없는 겁니다. 이 개념 자체가 없습니다. 한방이론에는 췌장이라는 개념이 없습니다. 그러면 한방이론에는 장기도 없습니다. 췌장이라는 장기가 수치에 없습니다. 한방이론에는 없는 그 장기가 우리 몸에는 있습니다. 서양에는 해부학계에 있습니다. 팬크레아스라고 그러죠. 팬크레아스라는 장기가 바로 이자라는 장기입니다. 그러니까 저는 이 이자라는 장기가 있는 것처럼 우리 몸에 한방에서 또는 의학에서 학명인 췌장이라는 장기가 우리 몸에 있어야 되고 그것은 저는 이자라고 설명을 드립니다. 췌장, 팬크레아스. 이것은 정확하게 설명드리면 이러죠. 이를테면 이쪽이 뿔입니다. 여기에 이렇게 줄기가 있는데 이 줄기가 성인을 기준으로 했을 때 췌장의 길이는 15cm 그리고 이렇게 손바닥처럼 얇고 그리고 무게는 100g 정도 그리고 앞쪽에 위가 있고 그 뒤에는 이자가 있고 그리고 이자는 복벽 뒤쪽 벽에 붙어 있다 이렇게 설명하죠. 그리고 이 가운데는 중심에는 줄기가 있는데 이 줄기를 따라서 소화액과 기능 물질이 모여서 바터팽대부라는 부위를 거쳐서 12지장으로 흘러 들어갑니다. 그리고 요 랑게란스 도라고 하는 거품같이 생긴 그 구조 하나를 랑게란스도라고 그러는데 여기에서 이제 소화와 관련된 작용을 합니다. 그리고 당을 조절하는 역할을 합니다. 췌장은 내분비 기능과 외분비 기능이 두 가지 기능이 있다고 그러는데 외분비 기능이라는 것은 혈관으로 직접 분비되지 않는 소화액에 해당되는 역할을 한다. 것이고 12지장으로 이렇게 분비가 된다. 그리고 내분비 기능은 호르몬입니다. 호르몬을 분비합니다. 그 호르몬은 이제 혈관으로 바로 분비되기 때문에 내분비라고 그러는데 여기서는 인슐린이라는 명칭의 호르몬입니다. 이것은 당을 조절하는 역할을 하는 거죠. 그러니까 다시 말해서 이것을 집약하면 이자라는 장기의 기능은 소화계에 속하는 소화 기능입니다. 소화 기능에서 아주 중요한 소화액을 분비하고 또 소화 물질 중에서 중요한 당, 그 당을 우리 몸에서 활동하도록 하고 그것이 이제 이를테면은 그 당을 분해하는 역할을 맡고 있다. 이렇게 설명드릴 수가 있는 겁니다. 대단히 중요하죠. 그런데 이렇게 중요한 기능을 한방의학에서는 없다고 그러는 겁니다. 수치에 없다. 이 기능 없다. 췌장이라는 개념이 없습니다. 장기도 없다고 그럽니다. 없다고 그런 게 아니라 개념이 없습니다. 거론하지 않습니다. 그리고 엉뚱한
픽션을 제시하죠. 죄송합니다만 이것은 소설입니다. 지어낸 말이다. 지어낸 말을 제시하죠. 거짓말을 제시합니다. 한자 말로는 허구라고 그래야 되죠. 허구를 제시합니다. 이것은 소설입니다. 거짓말입니다. 거짓말을 제시합니다. 저는 이것을 규명하는 겁니다. 지금 제가 설명드린 요 이자라는 장기가 있고 여기서 이제 이렇게 올라와서 이쪽으로 구부러져 있죠. 요 구부러진 이 부위는 12장 부위에 해당하고 여기에서 그 다음에 이자의 끝은 아래쪽에는 왼쪽 신장의 윗부분이 해당되고 이렇게 얹혀 있죠. 윗부분이 해당되고 요 끝부분에는 요 끝부분의 앞쪽에 비장이 존재합니다. 저는 한방의학이라는 단어를 쓰기가 적절치 않다. 왜? 아니, 우리 몸에 있는 장기, 소화 기능에 중요한 장기가 수체 없다. 있는 장기를 없다고 그러는 이론인데 이것을 의학이다라고 하기에는 이것은 대단히 부적절하다. 이것은 의학적이지 않다. 이것은 절대로 미달된다. 이것은 절대로 의학적이지 않다. 의학적으로는 이건 설명할 수 없습니다. 이것은 소설입니다. 거짓말입니다. 그래서 저는 결함이 있다라고 표현을 하고 저는 비로소 이것을 보완해서 의학으로 만들자는 제안을 드린 겁니다. 이것을 보완해서 의학으로 다시 제시하자. 의학으로 거듭 태어나자. 이런 제안을 드린 겁니다. 그래서 저는 감히 경락혁명이라고 말씀을 드리는 겁니다. 오늘은 여기까지 하겠습니다. 들어주셔서 감사합니다. 혁명경락, 신경 14경락 도해와 리코드는 제출판사에서 출판을 했습니다. 제출판사 이름은 동의출판사. 저한테 직접 구입을 원하시는 분은 여기 전화번호를 이렇게 자막으로 올립니다. 010-5214-6999 여기다 문자나 또는 직접 전화로 신청하시면 되고요. 저한테 직접 전화 신청을 하시면 제가 제 사인도 해서 보내드리는데 시중에 교보문고에서 매장에서도 판매되고 인터넷에서도 판매가 됩니다. 선물, 부록으로 리코드를 규명할 수 있는 기구 이름이 L칩입니다. 칩. 작은, 아주 작다는 뜻 아닙니까? L칩. L칩 25개를 보내드리겠습니다. 그리고 경락도. 기존의 경락도는 이렇게 손을 내리고 있지 않습니까? 손을 내리고 있는 경락도로는 이 경락의 진행 방향 설명이 안 됩니다. 한방 이론에서 이를테면 수양명 대장경을 한번 찾아보십시오. 수양명 대장경에 예를 들면 상향에서 시작돼서 합곡을 거쳐서 손목을 거쳐서 어깨로 올라간다. 상행이라고 표기되어 있습니다. 상행 아니올시다입니다. 상행하지 않습니다. 하행해야죠. 왜? 양경락인데 양경락은 위쪽에서 아래쪽으로 내려와야죠. 그러니까 수양명 대장경 그러면 상향에서 시작돼서 합곡을 거쳐서 손목을 거쳐서 팔꿈치를 거쳐서 하행한다라고 설명을 해야 됩니다. 그래서 손을 이렇게 올리고 있는 자세라야 올바른 설명이 됩니다. 이것을 혁명 경락의 새 경락도입니다. 제가 직접 손수 그려서 제작을 해서 여기다 혁명 경락도 몽땅 표기를 했고 전지의 절반, 국전지라는 규격의 도입니다. 전면, 측면, 그리고 뒷면 이렇게 세 장으로 구성되어 있는 경락도도 함께 보내드리겠습니다. 다음에 또 뵙겠습니다. 고맙습니다.